ทางจังหวัดนครพนมมีการจัดอบรมครูแนะแนวเสริมศักยภาพ เตรียมความพร้อมนักเรียนก่อนเข้าสู่ตลาดแรงงานค่ะ ที่โรงแรมฟอร์จูนวิวโขง จังหวัดนครพนม นายวีระ ฤกษ์วานิชกุล รองผู้ว่าราชการจังหวัดนครพนม เป็นประธานเปิดโครงการเตรียมความพร้อมแก่กลุ่มเป้าหมาย ก่อนเข้าสู่ตลาดแรงงาน กิจกรรมเสริมสร้างเครือข่ายการแนะแนวอาชีพ ประจำปีงบประมาณ 2569 ซึ่งก็มีนายไพรวรรณ โสภาพล จัดหางานจังหวัดนครพนม นางสิริวีรา ศิระสิทธิกุล สวัสดิการและคุ้มครองแรงงานจังหวัดนครพนม นายวีรศักดิ์ แก้วบุตรดา ผู้อำนวยการสถาบันพัฒนาฝีมือแรงงาน 41 นายพิสุทธิ์ กิติศรีวรพันธ์ ผู้อำนวยการ สพม. นครพนม พร้อมด้วยคณะครูรายวิชาแนะแนว และกะบุคลากรผู้รับผิดชอบงานแนะแนว ในโรงเรียนสังกัดเขตพื้นที่การศึกษามัธยมศึกษานครพนมเข้าร่วม ก็มีวัตถุประสงค์เพื่อที่จะเสริมสร้างความรู้ความเข้าใจ บทบาทนักแนะแนวอาชีพ การเข้าถึงข้อมูลข่าวสาร ตลาดแรงงาน และก็เปิดโอกาสแลกเปลี่ยนประสบการณ์ เพื่อให้ครูสามารถนำไปใช้ให้คำปรึกษานักเรียนในการเลือกศึกษาต่อ และก็อาชีพที่เหมาะสม รวมทั้งสร้างเครือข่ายความร่วมมือ ระหว่างสถานศึกษาและก็กรมการจัดหางาน ให้ประสานข้อมูลได้อย่างมีประสิทธิภาพ เป็นการดำเนินงานตามมติคณะรัฐมนตรี เมื่อ 29 ธันวาคม 2558 ที่มอบหมายให้กระทรวงแรงงาน ร่วมกับทางกระทรวงศึกษาธิการและก็หน่วยงานที่เกี่ยวข้อง เตรียมความพร้อมนักเรียนก่อนเข้าสู่ตลาดแรงงาน โดยสนับสนุนแบบทดสอบศักยภาพ ระบบประมวลผลออนไลน์ และก็ข้อมูลทิศทางอาชีพแก่เครือข่ายครูแนะแนวอย่างต่อเนื่องนั่นเองค่ะ